హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ సుధా కిచెన్ తెలుగు. నేను సుధా. ఈరోజు రెసిపీ పాలకూర పకోడీ తయారీ విధానం చూద్దామండి. చాలా సింపుల్గా టేస్టీగా తయారు చేసుకోవచ్చు. ఇప్పుడు తయారీ విధానం చూసేద్దాం. ముందుగా పాలకూరను ఇలాగ వాష్ చేసి రెడీ చేసి పెట్టుకోండి. ఇప్పుడు ఇలాగ తరిగి పెట్టుకోవాలి. ఇలాగ తరిగి పెట్టుకున్న పాలకూరలో ఉల్లిపాయ ముక్కలు, సన్నగా తరిగిన అల్లం ముక్కలు, అలానే పచ్చిమిర్చి 1 టీ స్పూన్ జీలకర్ర వేసుకోండి. ఇప్పుడు ఇందులోకి 1/2 టీ స్పూన్ వంట సోడా వేసుకోవాలి. ఇలాగ 1/2 టీ స్పూన్ వంట సోడా వేసుకున్నాక ఇప్పుడు సరిపడినంత సాల్ట్ వేసుకోండి. ఇలాగ తగినంత సాల్ట్ వేసుకోవాలి. ఇప్పుడు ఇందులోకి 2 టేబుల్ స్పూన్ల శనగపిండి వేసుకోండి. ఇలాగ 2 టేబుల్ స్పూన్ల శనగపిండి వేసుకున్నాక ఇప్పుడు ఇందులోకి 1 టేబుల్ స్పూన్ బియ్యం పిండి వేసుకోవాలి. ఇలాగ 1 టేబుల్ స్పూన్ బియ్యం పిండి వేసుకున్నాక ఇప్పుడు ఈ మిశ్రమాన్ని అంతటిని ఇలాగ మిక్స్ చేసుకోండి. ఇలాగ ఈ మిశ్రమాన్ని అంతటిని ఈ విధంగా మిక్స్ చేసుకోవాలి. ఇలాగ ఈవెన్గా ఈ మిశ్రమాన్ని అంతటిని ఇలాగ మిక్స్ చేసుకోండి. ఇలాగ మిక్స్ చేసుకున్నాక ఇప్పుడు ఇందులోకి సరిపడిన వాటర్ వేసుకోవాలి. ఇలాగ తగినన్ని వాటర్ వేసుకున్నాక ఇలాగ మిక్స్ చేసుకోవాలి. ఇలాగ ఈ మిశ్రమాన్ని రెడీ చేసుకున్నాక ఇప్పుడు స్టవ్ మీద కడాయి పెట్టుకోండి. డీప్ ఫ్రైకి సరిపడా ఆయిల్ వేసుకోవాలి. ఆయిల్ కొద్దిగా వేడయ్యాక ఇలాగ పకోడీలాగా వేసుకోవాలి. రెడీ చేసుకున్న పిండి ముద్దను ఇలాగ పకోడీలాగా వేసుకోండి. ఈ విధంగా ఈవెన్గా వీటన్నింటినీ వేయించుకోవాలి. స్టవ్ను మీడియం టు హై ఫ్లేమ్ పెట్టుకొని ఈ మిశ్రమాన్ని అంతటిని ఇలాగ మిక్స్ చేస్తూ ఫ్రై చేసుకోవాలి. ఇవి కొద్దిగా వేగాక ఇప్పుడు రెండో వైపు టర్న్ చేసుకోవాలి. ఈ విధంగా మిక్స్ చేస్తూ ఈవెన్గా ఫ్రై చేసుకోండి. ఈ పకోడీ చక్కగా వేగే వరకు వేయించుకోవాలి. ఈ విధంగా మిక్స్ చేస్తూ ఇలాగ ఫ్రై చేసుకోండి. ఈ పకోడీ చక్కగా వేగే చూడండి. ఇలాగ పకోడీ వేయించుకున్నాక ఇప్పుడు వీటిని సర్వింగ్ ప్లేట్లో వేసుకోవాలి. ఈ పకోడీలను ఇలాగ క్రిస్పీగా వేయించుకోవాలి. ఇలాగ వేయించుకున్నాక వీటన్నింటినీ సర్వింగ్ ప్లేట్లో వేసుకోండి. అంతేనండి, సింపుల్గా పాలకూర పకోడీని ఈజీగా రెడీ చేసుకోవచ్చు. చాలా టేస్టీగా ఉంటాయి. తప్పకుండా ట్రై చేయండి. సింపుల్గా ఈజీగా పాలకూర పకోడీ రెడీ. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి. అలానే నా ఛానల్ను సబ్స్క్రైబ్ చేయండి.